গরন ফরিবো, আবার গ্রহণ ন গইত্তো চাইলেও অনত্তে বাইধ্য অই গ্রহণ গরন ফরিবো। ঘুম ইয়ান হত বড় নিয়ামত, হত যাত্তে ঘুম নাই, তাত্তে চল্লেও ঘুম ইয়ান হত বড় নিয়ামত। যার চোগত এনে বিছানাত শুন মত্তর, বালিশত মাথা এরন মত্তর, যাত্তে ঘুম চলি আইয়্যে, তাত্তে ঘুম কি জিনিস ইয়ান কোনোদিন বুঝত ন আইবো। ঘুম ইয়ান হত বড় নিয়ামত, ইয়ান তার হাছে কোনোদিন বুঝত ন আইবো। কিন্তু যার চোগত ঘুম নাই, ঘুমর ওষুধ উগ্গোর দুয়োর, দুয়োর তিন্নো খাওয়ার ফরদিও গোডা রাতি মিলি 5 মিনিট ঘুম যাইত ন ফারে। ইবাত্তে যদি যাইয়েরে ফুছার লন, ঘুম ইয়ান হত বড় নিয়ামত, হইবো দে দুনিয়ার ভিতরে ঘুমত্তুন বড় নিয়ামত আর কোনো কিছু নাই। যার শরীরে অসুখে হাই ফেলাইয়্যে, অসুস্থর বাসা বাঁইধ্যে শরীরত, এহন অসুস্থতার কারণে ঘুম যেইন আছে ঘুম ইয়ান গিয়ে গই, ইবাত্তে ফুছার লন ঘুম ইয়ান হত বড় নিয়ামত। আল্লাহ তাআলা যত নিয়ামত দিয়্যে, এর ভিতরে সবচেয়ে গুরুত্বপূর্ণ একটা নিয়ামত অইলদে ঘুম, ঘুম যন। এহন ঘুম যন যেইন আছে, ইয়ান মানুষে যেরকম মানে কি ঘুম যায়, পৃথিবীর আরো যত প্রাণী আছে, সমস্ত প্রাণীয়ে ঘুম যায়। পৃথিবীর যত সৃষ্টি আছে, সমস্ত সৃষ্টিয়ে ঘুম যায়। তবে মানুষর ঘুম যন এবং অন্যান্য প্রাণী ঘুম যনর ভিতরে আকাশ এবং পাতালর পার্থক্য। বহু ডিফারেন্স এবং বহু পার্থক্য আছে। মানুষর ঘুম যন যেইন আছে, মুমেনর পুরো জীবন ইয়ান অইলদে এবাদত। মুমেনর পুরো জীবন ইয়ান অইলদে এবাদত। মুমেনে যদি সুন্নত মোতাবেক পেশাব পায়খানাত ঢুকি যায়, তইলে এই সময় সুন্নত মোতাবেক ঢুকার কারণে পেশাব পায়খানাত ঢুকি দিয়ে ইয়ান এবাদতে পরিণত হয়। ঠিক তেমনি ভাবে মুমেনে সুন্নত মোতাবেক ঘুম যাইলে পুরো রাইত দিয়ে যে ঘুম, কিন্তু সুন্নত মোতাবেক যনর কারণে, সুন্নত অনুযায়ী যনর কারণে এই ঘুম ইয়ান পুরো রাইত এবাদতে পরিণত হয়, ঘুম ইয়ান এবাদতে পরিণত হয়। পৃথিবীর যত প্রাণী আছে, সমস্ত প্রাণীয়ে ঘুম যায়, তবে সমস্ত প্রাণীর ঘুমত্তুন বারি এই যে মুমেনর, ইনসানর ঘুম ইয়ান বেশ কম অনার চায়। যদি পুরো পৃথিবীর প্রাণীও ঘুম যার, আঁইও ঘুম যাই, পুরো পৃথিবীর প্রাণীর লগে আঁর ঘুমর লগে যদি বেশ কম ন থাকে যায়, তইলে আঁর ঘুমও ঘুম, কুত্তর ঘুমও ঘুম, বিড়ালর ঘুমও ঘুম। আঁইও ঘুম যাই, পৃথিবীর ভিতরে কুত্তাও ঘুম যায়, পৃথিবীর ভিতরে বিলাইও ঘুম যায়। কিন্তু যদি ঘুম ইয়ান সুন্নত মোতাবেক ন হয়, রসুলে যেভাবে কই দিয়ে এভাবে ন হয়, তইলে এই সময়র ভিতরে আঁর ঘুম যেইন আছে, ইয়ান কুত্তর ঘুমত্তুনও খারাপ। আঁর ঘুম যেইন আছে, ইয়ান বিড়ালর ঘুমত্তুনও খারাপ। এহন দুনিয়ার ভিতরে মানুষও ঘুম যাদে, হয়তো মানুষর ঘুম ইয়ান, অধিকাংশ মানুষর ঘুম ইয়ান কুত্তা বিলাই, অন্যান্য প্রাণী যারা আছে, ইতারাত্তুনও খারাপ। না বলে তো হরা গরি হইতে লাগবো কা? হরা গরি হইতে এই কারণে, হয়তো পৃথিবীর ভিতরে কোনো কুকুরে রাতে ঘুম যাইবার সময় হেডফোন দুই কানত দুইয়ান লাগাইয়েরে, ইয়ারফোন লাগাইয়েরে, পুরো রাইত গান ফুনি ফুনিয়েরে ঘুম যাইবো, এরকম কোনো কুত্তা দুনিয়ার ভিতরে পাওয়া ন যায়। দুনিয়াত মানে কোনো বিলাই এমন ন পাইবেন, যে বিলাই রাতিয়া ঘুম যাইবার সময়র ভিতরে কানে ইয়ারফোন লাগাইয়েরে, গান ফুনি ফুনিয়েরে, বিভিন্ন রকমর অশ্লীল সিনেমা চাই চাই, বিভিন্ন রকমর খারাপ খারাপ এই যে গান ফুনিয়েরে, নিজর ঘুম যেইন আছে ঘুম ইয়ান দিয়েরে রাইত কাডার, এরকম কোনো বিলাই দুনিয়ার ভিতরে পাওয়া ন যায়। এহন ইনসান যেবা আছে, ইনসান ইবা অইলদে, মানুষ ইবা অইলদে, পৃথিবীর ভিতরে যত সৃষ্টি আছে, সমস্ত সৃষ্টিত্তুন বেগ্গুনত্তুন বেশি উত্তম, বেগ্গুনত্তুন ভালা যিবা সৃষ্টি ইবা অইলদে মানুষ। এহন মানুষ ইবা সবচেয়ে ভালা অনর ফরে ঘুম যাইবার সময়র ভিতরে হদে দুই কানে দুইয়ান ইয়ারফোন দিয়ে দি। যে আল্লাহ এই যে পুরো অনর রুমর চারিকিনাদ্দি বাঁধি দিলেন, দরজা বাঁধি দিলেন, জানালা বাঁধি দিলেন। এহন দরজা বাঁধি দেওয়ার পরে দিয়ে, দরজার নিচে দিয়ে আল্লাহ তাআলা অনর লাই বুলি অক্সিজেনর ব্যবস্থা করে। পুরো রুমত কোনো কিছু খোলা নাই, একমাত্র অনেই আছন রুমর ভিতরে, আর কোনো কেউ নাই। এই আল্লাহ দরজার নিচে দিয়ে অক্সিজেন ফাটাই দি অনরে বাঁচাই রাখি দে, অনে আল্লাহর অক্সিজেন ইবা গ্রহণ করি সবচেয়ে বেশি নাফরমানি করি দি, ইয়ান অইলদে আল্লাহ তাআলা। ইয়ান অইলদে আল্লাহ তাআলা। এহন ঘুম যাইবার সময়র ভিতরে সর্বপ্রথম কাজ করি কি, হদে কানর ভিতরে হেডফোন এক্কান ঢুকাই। যত রকমর খারাপ ছবি অইত ফারে, খারাপ গান অইত ফারে, বেগ্গুন ফুনর মাধ্যমে আঁই ঘুম যাই। এহন যদি আঁর ঘুম এই অবস্থা অই যায়, তইলে আঁর ঘুমত্তুন কুত্তা এবং বিলাইর ঘুম ভালা ন অইল নে? আঁর ঘুমত্তুন কুত্তা এবং বিড়ার ঘুম্মান ভালা ন অইল্যা? কিয়া দুনিয়ার ভিতরে হনো কুকুর এবং হনো বিড়ালে গান ফুনি ফুনি ঘুম ন যায়। অন্তত না ঘুম যাইবার সময়র ভিতরে আল্লাহ তাআলার নাফরমানি ন গরে। কিন্তু আঁই ঘুম যাইবার সময়র ভিতরে আল্লাহ তাআলার নাফরমানি গরিয়েরে ঘুম যাই। আর এই ঘুম ইয়ান যদি নাফরমানি ন গরিয়েরে, আল্লাহর রসুলে যেভাবে শিক্ষা দিয়ে, এভাবে ঘুম যাইত ফাইজ্যি দে সুন্নত মোতাবেক, তইলে এই সময়র ভিতরে ফুরা রাইত গেলাম যাইবো, কিন্তু ফেরেশতায় ফুরা রাইত আঁল্লাই বলে সওয়াব লেখতে থাকিবো। ফুরা রাইত সওয়াব লেখতে থাকিবো। এতল্লাই ঘুম যাইবার কিছু নিয়ম, কিছু সুন্নত আছে, যেগিন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে শিক্ষা দিয়ে। এই ঘুম যাইবার নিয়মর ভিতরে সর্বপ্রথম এক্কান নিয়ম অইলদে, হাদিসর ভিতরে আছে, হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন ঘুম যাইবার লাই বিছানাত যাইতো, ভালা মতে বিছানাগান খুব ভালা মতে ফরিষ্কার গরি ফেলাইতো। ফরিষ্কার গরনর ফরদি হযরত শুইতো। শুনর ফরদি সর্বপ্রথম যে হাজ ইয়ান অইলদে, হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনো হাতরে এরকম গরি ধইত্তো। মোনাজাত ধরি এরকম হাত দুনোয়ান গরি ধইত্তো। ধরনর ফরদি একবার সূরা ইখলাস, একবার সূরা ফালাক, আর একবার সূরা নাস। এরকম প্রত্যেক ঘরে তিনবার তিনবার গরি ফইত্তো। প্রত্যেক ঘরে একবার, একবার, একবার ফরিয়েরে মাথাত্তুন লইয়েরে শরীর ফর্যন্ত এই যে মুখ, এই যে হাতত গরিয়েরে ফোঁ দিয়েরে হাত ইয়ান ফুরা শরীরর মাঝে দিতো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম কি হাজ গইত্তো? বলে সর্বপ্রথম সূরা ইখলাস। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. এই তিনুয়া সূরা তিনবার তিনবার ফরি, হযরত রসুলে হাতর ভিতরে ফুঁ দি দম গরিয়েরে, হাত ইয়ানরে ফুরা শরীরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাজি দি। হদে এই হাজ ইয়ান কিল্লাই গইত্তো? হদে যে ব্যক্তি ঘুম যাইবার সময়র ভিতরে এই হাজ ইয়ান গরে, আল্লাহ তাআলা ফুরা রাইতর জিম্মাদারি, আল্লাহ তাআলা মানুষ ইবার জিম্মাদারি, ফুরা রাইতর জিম্মাদারি আল্লাহ তাআলা লই ফেলায়। আল্লাহ তাআলা লই ফেলায়। অন্য জাগার ভিতরে আছে, অন্য হাদিসর ভিতরে আছে, হদে যে ব্যক্তি প্রত্যেক ফরজ নামাজর ফরদি, প্রত্যেক ফরজ নামাজর ফরদি তিন কুল অথবা চাইর কুল, তিন কুল অথবা চাইর কুল ফরি ফুরা শরীরর ভিতরে দম দিবো, ফুরা শরীর ফুঁ দিবো। হদে দুনিয়ার ভিতরে বহু রকমর দুশমন আছে, বহু রকমর মানুষ দুশমনি গরে। এই দুশমনি গরে দে বাজে কি বহু কি হদে সেহের, জাদু বানটোনা, জাদু বানটোনা এই গরি হদে মানুষর এটা কষ্ট দেয়, দুষ্টমি গরে, মানুষর লগে শত্রুতামি গরে। হদে যে ব্যক্তি, যে বন্দায় প্রত্যেক ফরজ নামাজর ফরদি তিন কুল অথবা চাইর কুল ফরে, হদে যত রকমর জাদু বানটোনা আছে, মানুষর পক্ষত্তুন, জিন্নাতর পক্ষত্তুন, হনো বানটোনা মানুষর দ্বারা হনো ধরনর ক্ষতি গরিত ন ফারে। সুবহানাল্লাহ। হনো বানটোনায় মানুষর দ্বারা হনো ধরনর ক্ষতি গরিত ন ফারে। এতল্লাই এক নম্বর আমল হইলাম যে, সূরা ইখলাস, সূরা ফালাক, সূরা নাস, তিনবার তিনবার গরি ফরন। দ্বিতীয় নম্বর আর এক্কান আমল, হদে এর যদি ঘুম যাইবার আগদি গরি তসবিহে ফাতেমি। এই যে তসবিহ আঁরা প্রত্যেক ফরজ নামাজর ফরদি ফরি, তসবিহ পাঠ গরন। সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আল্লাহু আকবার 33 বার। এই 33 বার, 33 বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, এই তসবিহ পাঠ গরন। পাঠ গরনর ফরদি এই যে একবার উগ্গা দোয়া আছে, এই দোয়া ইবা ফরিয়েরে 100 বার পরিপূর্ণ গরন। لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، يحيي ويميت، بيده الخير، وهو على كل شيء قدير. যে ব্যক্তি ঘুম যাইবার সময়র ভিতরে এই দোয়া ইবা ফরিয়েরে ঘুম যাইবো, অথবা প্রত্যেক ফরজ নামাজর ফরদি তসবিহ ইবা পাঠ গরিয়েরে, এই দোয়া ইবা ফরিয়েরে 100 বার ফরিবো, 100 বার ফরিবো, আল্লাহ তাআলা তার গুনাহ যদি সাগরর ফেনা ফরিমাণ অই যায়, তারপরও আল্লাহ তাআলা তার গুনাহ মাফ গরি দিবো। তার গুনাহ যদি সাগরর ফেনা ফরিমাণ অই যায়, ওই যে আল্লাহ তাআলা তার গুনাহ